歲，𠊎係客家人，在客家村大个，毋過當少人會講客家話。這擺係𠊎第一擺參加客語比賽，也係第一擺唱這條客家童謠《阿啾箭》。從開始練習到比賽，正短短个兩隻禮拜，所以逐擺个練習都當重要。頭先，加油！阿啾箭，尾陶陶，無也無愛提上堂。雖然歌詞無幾隻字，毋過𠊎時常係記得動作，就毋記得愛唱麼个，記得唱麼个，又毋記得跳舞个動作。𠊎又係當會緊張个人，故所時常分先生講，𠊎愛專心，愛注意哦，注意哦。